Good evening and welcome back again to the special edition of Thai PBS World. After more than 10 hours of debate, sometimes heated, the House has finally, agreed to vote on the next Prime Minister. Yes, and it's time to begin the voting process in which right now the Parliament President Mr. Chuan Lik Pai is announcing the details which is going to happen tonight. So let's take a look at what is happening in the parliament. So a committee of 6 persons to count the votes has been set up. So the vote will be by roll call. So each members of the parliament will be called upon to cast the vote. Yes. By when once the name is called, then he or she will go to the microphone and say the names of the candidate of his or her choice. Yes. And this will be an old-fashioned way of voting because this is a temporary meeting venue for the parliament. It's being held at the auditorium of TOT, the telecommunications state enterprise. So the equipment there are not quite up to date. So it would be old-fashioned way in the sense that when each of the members of the parliament mention the name of the candidate of their choice, it will be marked on the whiteboard, very much like when they voted for the House Speaker a few weeks ago. So probably it will take longer than 2 hours, because today those who can vote is member of the parliament and senator. So totally that would be 750 MPs and senators who will vote for the Prime Minister. And the magic number that we need to see is 376. But as we all know, that Palang Pracharat Party must have got support by the senator. So it's likely that the senator will be voting to support General Prayut Chan Osha. And that means they will get 250 votes of the senators. Let the 10 hours of debate turn out to be sort of a Prayut bashing session. And I think Khun Wanlop Tangkhananulak, one of the senators, summed it up quite well. He said he had expected to hear comments and views that would help him make up his mind whom to vote for. But he said it heard nothing but criticisms and attacks on the candidates, especially on General Prayut. So he was a little bit disappointed that he didn't get the information that he needed to help him make up his mind. And that's exactly what happened, Gunatha. If you listen carefully to the debate, then you heard very little about the qualifications, the visions of the two candidates. Yes. Most of the things that were said was directed at General Prayut. Mostly there were criticisms, attacks on his records, but not on his vision, which of course, we didn't hear a vision from him directly, but that's exactly what people expected to hear from the members of the parliament. Yes. So that they would know exactly what kind of leader they will be electing. So right now it's still being argued over the details of the process. And I see some MPs are trying to protest. But if you listen carefully to the debate, it's quite clear that most of the members of parliament had their minds made up. So whatever was said in the debate probably didn't have any impact on the thinking and wouldn't really change their mind. So it's still fighting about the counting of the vote, which should be starting in a few minutes. So right now,
President of the Parliament, Mr. Chuan Lik Pai, is calling upon the Secretary General of the Parliament to begin the voting process. It should also be noted that little was said about Khun Thanachol, especially whether or not he is qualified for the top political post. Most of the things that were said were mostly attacks on General Prayut. So there was little information for people to use to compare the qualifications of the candidates. Yes. So they just press the button and we see the signal, the sound alarm to notify all the MPs to get back into the parliament to begin the voting process. And we got some of comments on Thai PBS World asking us who is the new Thailand Prime Minister. Khun Lik asked us, and we still haven't known yet because the voting process hasn't begun and it's about to begin right now, so we have to wait and see, but it may take a few hours, Khun Thepchai, to finish the whole process. It could take quite some time because there are altogether 750 members of the parliament to cast their vote. And the roll call will be conducted by alphabetical order. Yes. So each of the members of the parliament will step out and speak to the microphone, whom they would vote for. Yes. They have to say the name of the candidate that would like to support, in which each MP or each senator should not repeat the name of themselves again. They just have to say who is the candidate that they are going to support. So it's a choice between General Prayut Chan-o-cha, the incumbent Prime Minister, and political newcomer Thanachol Chungrungrungkit. Yes. And as Khun Thepchai mentioned, the 10 hours and 40 minutes debate, mostly it's taken up time by arguing for and against General Prayut Chan-o-cha, and in which actually what Thanachol has been doing, has been done, or the question about him hasn't been discussed very much. Those who spoke in favor of General Prayut talk about what they claim to be his success in cracking down on corruption, in introducing reforms, and in solving problems related to human trafficking. And he was instrumental, according to the speakers, in getting Thailand lifted from the red flag, so-called red flag category in the International Civil Aviation Organization, the ICAO list. Remember, when Thailand was classified as having the unsafe aviation, and for quite some time, the government under General Prayut did try hard to have the Thailand removed from the list, and it virtually succeeded. And then they also praise him for his determination to reform a lot of sectors in Thailand. And of course, they admitted that his work is still unfinished. Yes. But the last debate by Khun Jirayu Hongsap from Pheu Thai Party seems to be focusing on sentiment of General Prayut Chan-o-cha instead of focusing on what he has done or scrutinizing on his past record. But he chose to focus on sentiment of General Prayut Chan-o-cha in terms of answering questions from the reporter, or whenever on any occasion that he presents his view or emotion to the public. Now, a few MPs who are critical of Prayut faulted him for his temperament, especially when he deals with journalists who ask him tough questions, and he would blow his tough. And Khun Cho or Khun Panika Wanit, the spokeswoman of the Future Forward Party, cited a few examples to illustrate Prayut's problem with his temperament. And of course, she referred to one incident during which Prayut threatened to have journalists who are
critical of him executed, and that and she said that remarks made headlines the world over, and she said it reflects very poorly on Thailand's leader. Yes, that was headline for a while, especially among international press, of how General Prayut Chan-o-cha threatened. But what he meant was to make a joke to that reporter, as far as I remember. But it became big news. But it was a very serious joke. Yes. Because the foreign media didn't take what he said lightly, and it was interpreted as what he said. I mean, that the headlines that we saw were very plain and clear that Thai's leader threatened to execute journalists. Yes. And then it's led to association of that sentence with Thailand capital punishment and General Prayut Chan-o-cha as military man threatening reporters and been linked with the press freedom. Okay, now let's go to the session and see. The vote and the counting has now begun with the first count of General Prayut and Khun Thanathorn Chingrungrungkit. Nangkoranit Ngam Sukhun Lattana. Phuneek Prayut Chan-o-cha. And the name has started to be calling one by one. Okay, the vote has begun. The name of MP and senators are being called by character, by alphabetical order. So we stay with the vote count. Yes. นายกรุงศรีวิไลสุทินเอื้องท่านพลเอกประยุทธ์จันทร์โอชาครับผม10นายกิตตนัยสันแก้วคุณธนาธรจึงรุ่งเรืองกิจครับ11นายกฤษดาตันเทิดทิศคุณธนาธรจึงรุ่งเรืองกิจครับ12นายกิตแก้วอยู่พลเอกประยุทธ์จันทร์โอชาครับ13พลตรีกลชัยสุวรรณบูรณ์พลเอกประยุทธ์จันทร์โอชาครับ14นายก้านรงค์จันทิกพลเอกประยุทธ์จันทร์โอชาครับ15นางสาวกวินหน้าตาคีคุณธนาธรครับ16นายกสิทธิ์ชุติมันพลเอกประยุทธ์จันทร์โอชาครับ17นายกสิทธิ์อาชวคุณพลเอกประยุทธ์จันทร์โอชาครับ18นางกอบกุลอาภากรณ อยุธยา19นายกันพงศ์จงสุธนามณีคุณธนาธรจึงรุ่งเรืองกิจครับ20นางกันตะวันตันเถียนพลเอกประยุทธ์จันทร์โอชาค่ะ21นางสาวกัลยาลุ่งวิจิตชัย พลเอกประยุทธ์จันทร์โอชาค่ะ22คุณหญิงกัลยาโสพลพนิชพลเอกประยุทธ์จันทร์โอชาค่ะ23นางกาญจนรัตน์ลีวิโรจน์พลเอกประยุทธ์จันทร์โอชาค่ะ24นางสาวกาญกนิษฐ์แห้วสันติพลเอกประยุทธ์จันทร์โอชาค่ะ25นายกาลุนโหสกุลนายธนาธรจึงรุ่งเรืองกิจครับ26นายกำพลเลิศเกียรติดำรงพลเอกประยุทธ์จันทร์โอชาครับ27นายกิติ
วสีนนท์พลเอกประยุทธ์จันทร์โอชาครับ28นายกิติสะสมทรัพย์สมทรัพย์นายธนาธรจึงรุ่งเรืองกิจครับ29นายกิติธรโลสุนทรกิจครับ30นายกิติชัยเรืองสวัสดิ์คุณธนาธรจึงรุ่งเรืองกิจครับ31นางสาวกิตธัญญาวาจาดีท่านธนาธรจึงรุ่งเรืองกิจค่ะ32นายกิติศักดิ์คณาสวัสดิ์นายธนาธรจึงรุ่งเรืองกิจครับ33นายกิติศักดิ์รัตนวราหะพลเอกประยุทธ์จันทร์โอชาครับ34นางสาวกุลธิดาลุ่งเรืองเกียรติธนาธรจึงรุ่งเรืองกิจค่ะ35นางสาวกุลวลีนบอมรบดีท่านพลเอกประยุทธ์จันทร์โอชาค่ะ36นายกูรดิษฐ์จันทร์ศรีชวาลาพลเอกประยุทธ์จันทร์โอชาครับ37นายกูเฮงยาวหะสันนายธนาธรจึงรุ่งเรืองกิจครับ38นายเกียงศักดิ์ฝ้ายสีงามคุณธนาธรจึงรุ่งเรืองกิจครับ39นายเกษมสุภลานนท์พลเอกประยุทธ์จันทร์โอชาครับ40นายเกษมอุปละนายธนาธรจึงรุ่งเรืองกิจครับ41นายเกษมสรรมีทิพย์คุณธนาธรจึงรุ่งเรืองกิจครับ42นายเกียรติสิทธีอมรพลเอกประยุทธ์ครับ43นายเกียรติเหลืองขจรวิทย์พลเอกประยุทธ์จันทร์โอชาครับ44นายเกียวแก้วสุทองพลเอกประยุทธ์จันทร์โอชาครับ45นายเกื้อกูลด่านชัยวิจิตรพลเอกประยุทธ์จันทร์โอชาครับ46นายโกวิทพวงงามพลเอกประยุทธ์จันทร์โอชาครับ47นายโกศลปัตมะนายธนาธรจึงรุ่งเรืองกิจครับ48นายไกรสิทธิ์ตันติศิรินพลเอกประยุทธ์ครับ49นายไกรก้องไวทยการนายธนาธรจึงรุ่งเรืองกิจครับ50นายขจิตชัยนิคมนายธนาธรจึงรุ่งเรืองกิจครับ51นายขวัญชาติวงสุภลานันท์พลเอกประยุทธ์จันทร์โอชาครับ52นายขวัญเลิศพานิมาศนายธนาธรจึงรุ่งเรืองกิจครับ53นายเขตรัตเหล่าธรรมทัตพลเอกประยุทธ์จันทร์โอชาครับ54นายคงกิจฉัตรมารีรัตพลเอกประยุทธ์จันทร์โอชาครับ55นายคณาเทพเตชะเดชเรืองกุลพลเอกประยุทธ์จันทร์โอชาครับ56นายคมเดชชัยศิวามงคลนายธนาธรจึงรุ่งเรืองกิจครับ57นายคูมานิตสังพุ่มนายธนาธรจึงรุ่งเรืองกิจครับ58นายคาลมพลพองกลางนายธนาธรจึงรุ่งเรืองกิจครับ59นายคำนูนสิทธิสมานพลเอกประยุทธ์จันทร์โอชาครับ60นายคำพองเทพาคำ
คุณธนาธรจึงรุ่งเรืองกิจครับ61นายกุณากรปีชาชนะชัย คุณธนาธรจึงรุ่งเรืองกิจครับ62นายจเดชอินสว่างพลเอกประยุทธ์จันทร์โอชาครับ63นายจตุพรเจริญเชื้อนายธนาธรจึงรุ่งเรืองกิจครับ64นายจรัสคุ้มไข่น้ำนายธนาธรจึงรุ่งเรืองกิจครับ65นายจรัสฤทธิ์จันทสุรินนายธนาธรจึงรุ่งเรืองกิจครับ66นายจรินทร์จักรภาคพลเอกประยุทธ์จันทร์โอชาครับ67พลโทเจเรศักดิ์อานุภาพพลเอกประยุทธ์จันทร์โอชาครับ68ร้อยเอกจองชัยวงสายทองพลเอกประยุทธ์จันทร์โอชาครับ69นางสาวจอมขวัญกลับบ้านเกาะพลเอกประยุทธ์จันทร์โอชาค่ะ70นายจักรกิจทองศรีพลเอกประยุทธ์จันทร์โอชาครับ71พลตำรวจเอกจักรทิพย์ชัยจินดาพลตำรวจเอกประยุทธ์พลเอกประยุทธ์จันทร์โอชาครับ72นายจักรพรรดิชัยยศามนายธนาธรจึงรุ่งเรืองกิจครับ73นายจักรพลตั้งสุดที่ทำนายธนาธรจึงรุ่งเรืองกิจครับ74นายจักรพันธ์พรนิมิตพลเอกประยุทธ์จันทร์โอชาครับ75นายจักรรัฐพัวช่วยพลเอกประยุทธ์จันทร์โอชาครับ76หม่อมราชวงศ์จตุมงคลโสนกุลพลเอกประยุทธ์จันทร์โอชาครับ77นายจตุรงค์เพ็งนรพัฒน์นายธนาธรจึงรุ่งเรืองกิจครับ77นายจารึกสีอ่อนนายธนาธรจึงรุ่งเรืองกิจครับ79นางสาวจารุวรรณสรัตเกตสรังเกตนายธนาธรจึงรุ่งเรืองกิจค่ะ80พลตำรวจโทจิตติลอดบางยางพลเอกประยุทธ์จันทร์โอชาครับ81นางสาวจิตพัฒน์ตั้งกิจดากรพลเอกประยุทธ์จันทร์โอชาค่ะ82นางจินตนาชัยวะวรรณการพลเอกประยุทธ์จันทร์โอชาค่ะ83นายจิรชัยมูลทองลอยพลเอกประยุทธ์จันทร์โอชาครับ84นางจิรดาสงประชาพลเอกประยุทธ์จันทร์โอชาค่ะ85นายจิรทัศน์ไกรเดชานายธนาธรจุ้งลุงเล็กจึ้งลุงกิจครับ86พลเอกจิรพงษ์วรรณรัตน์พลเอกประยุทธ์จันทร์โอชาครับ87นายจิรพงษ์ทรงวัชราภรณ์นายธนาธรจึงรุ่งเรืองกิจครับ88นายจิรวัฒน์สิริพานิชนายธนาธรจึงรุ่งเรืองกิจครับ89นายจิรวัฒน์อรัญญกานนท์คุณธนาธรจึงรุ่งเรืองกิจครับ90นายจิรัตทองสุวรรณคุณธนาธรจึงรุ่งเรืองกิจครับ91นางสาวจิราพรสินธุภัยคุณธนาธรจึงรุ่งเรืองกิจค่ะ92นายจิรายุทธห่วงทรัพย์นายธนาธรจึงรุ่งเรืองกิจครับ93นายจิรเดชศรีวิลาศ
พลเอกประยุทธ์จันทร์โอชาครับ94พลเอกจีรศักดิ์ชมประสบพลเอกประยุทธ์จันทร์โอชาครับ95นางจุฑาภัทรเมณสวัสดิ์นายธนาธรจึงรุ่งเรืองกิจค่ะ97นายจุติไกรเลิกพลเอกประยุทธ์จันทร์โอชาครับ97นางจุมพิตาจันกระจรท่านนี้ลาป่วยใช่ครับป่วยครับ98นายจุรินทร์ลักษณะวิสิทธิ์พลเอกประยุทธ์ครับ99นายจุลพันธ์โนนศรีชัยธนาธรจึงเรื่องเรื่องกิจครับ100นายจุลพันธ์อมรวิวัฒน์นายธนาธรจึงรุ่งเรืองกิจครับ101นายเจตศิระธารานนท์พลเอกประยุทธ์จันทร์โอชาครับ102นายเจนนำชัยสิริพลเอกประยุทธ์จันทร์โอชาครับ103นายเจนวิทย์ไกรศิลป์ธนาธรจึงรุ่งเรืองกิจครับ104นางเจริญเลี้ยวแรงพลเอกประยุทธ์จันทร์โอชาค่ะ105นายเจเศรษฐ์ไทยเศรษฐ์พลเอกประยุทธ์จันทร์โอชาครับ106นายฉลองเทิดวีรพงษ์พลเอกประยุทธ์จันทร์โอชาครับ107นายฉลาดขามช่วงนายธนาธรครับ108นางชวีรัตน์เกษตรสุนทรพลเอกประยุทธ์จันทร์โอชาค่ะ109พลเอกฉัตรเฉลิมเฉลิมสุขพลเอกประยุทธ์จันทร์โอชาครับ110พลเอกฉัตรชัยสาริกัลยะพลเอกประยุทธ์จันทร์โอชาครับ111นายเฉลาพวงมาลัยพลเอกประยุทธ์จันทร์โอชาครับ112พลอากาศตรีเฉลิมชัยเครืองามพลเอกประยุทธ์จันทร์โอชาครับ113นายเฉลิมชัยบุญยลีพันธ์พลเอกประยุทธ์จันทร์โอชาครับ114นายเฉลิมชัยเฟื่องคอนพลเอกประยุทธ์จันทร์โอชาครับ115นายเฉลียวเกาะแก้วพลเอกประยุทธ์จันทร์โอชาครับ116นางสาวชนกจันทาทองนายธนาธรจึงรุ่งเรืองกิจค่ะ117นายชยุทธกุมมะกาญจนะพลเอกประยุทธ์จันทร์โอชาครับ118นายชยุทธสืบตระกูลพลเอกประยุทธ์จันทร์โอชาครับ119พลเอกชยุทธสุวรรณมาศพลเอกประยุทธ์จันทร์โอชาครับ120นายชลน่านสีแก้วนายธนาธรจึงรุ่งเรืองกิจครับ121นายชลิตแก้วจินดาพลเอกประยุทธ์จันทร์โอชาครับ122นายชวนหลีกภัยงดออกเสียงครับ123พันตำรวจตรีชาวฤทธิ์เลาหะอุดมพันธ์ธนธรจึงรุ่งเรืองกิจครับ124นายชาวฤทธิ์วิชยสุดนายธนธรจึงรุ่งเรืองกิจครับ125พลตำรวจเอกชัชวาลสุขสมจิตพลเอกประยุทธ์จันทร์โอชาครับ126นายชัชวาลคงอุดมพลเอกประยุทธ์จันทร์โอชาครับ127นายชัยชิดชอบพลเอกประยุทธ์จันทร์โอชา128นายชัยชนะเดชเดโชพลเอกประยุทธ์จันทร์โอชา129พลอากาศเอกชัยพฤกษ์ดิษยสลินพลเอกประยุทธ์จันทร์โอชาครับ130นายชัยยันผลสุวรรณนายธนาธรจึงรุ่งเรืองกิจครับ131
นายชัยวัฒน์เป้าเปี่ยมทรัพย์โอชาครับ132พลเรือเอกชัยวัฒน์เอี่ยมสมุทรพลเอกประยุทธ์จันทร์โอชาครับ133นายชัยวุฒิธนาคมานุสรพลเอกประยุทธ์จันทร์โอชาครับ134นายชัยวัฒน์บรรณวัฒน์ชัยวุฒิบรรณวัฒน์นะครับโทษครับพลเอกประยุทธ์จันทร์โอชาครับ135นายชาญวิทย์ผลชีวินพลเอกประยุทธ์จันทร์โอชาครับ136นายชาญวิทย์วิภูสิริพลเอกประยุทธ์จันทร์โอชาครับ137นายชาดาไทยเศรษฐ์พลเอกประยุทธ์จันทร์โอชาครับผม138พลเอกชาติอุดมกิตติศิริพลเอกประยุทธ์จันทร์โอชาครับ139นายชำนาญจันทร์เลืองคุณธนาธรจึงรุ่งเรืองกิจครับ140นายชินวรบุญเกียรติพลเอกประยุทธ์จันทร์โอชาครับ141พลเรือเอกชุมนุมอาจวงพลเอกประยุทธ์จันทร์โอชาครับ142นายชุมพลจุลสัยพลเอกประยุทธ์จันทร์โอชาครับ143นายชูวิทย์พิทักษ์พรพันลบนายธนาธรจึงรุ่งเรืองกิจครับ144นายชูศักดิ์คีรีมาศทองพลเอกประยุทธ์จันทร์โอชาครับ145พลเอกชูศักดิ์เมฆสุวรรณพลเอกประยุทธ์จันทร์โอชาครับ146นายชูศักดิ์แอกทองนายธนาธรจึงรุ่งเรืองกิจครับ147พลเอกชเวงศักดิ์ทองสลวยพลเอกประยุทธ์จันโอชาครับ148นายเชิงชายชาลีลินพลเอกประยุทธ์จันโอชาครับ149นายเชิดพงษ์ลาดป้อมขันนายธนาธรจงรุ่งเรืองกิจครับ150ว่าที่ร้อยตีเชิดศักดิ์จำปาเทศพลเอกประยุทธ์จันทร์โอชาครับ151นายเชิดศักดิ์สันติวรวุฒิพลเอกประยุทธ์จันทร์โอชาครับ152นายโชติพิพัฒน์เตชะโสพลมณีนายธนาธรจึงรุ่งเรืองกิจครับ153นายโชติพุทธนาคมานุสรพลเอกประยุทธ์จันทร์โอชาครับ154นายชัยวัฒนาตินรัตนธนาธรจึงรุ่งเรืองกิจครับ155นายชัยยาพรมมานายธนาธรจึงรุ่งเรืองกิจครับ156นายซากีพิทักษ์คุมพลพลเอกประยุทธ์ครับ157นายซูกาโนมะทานายธนาธรจึงรุ่งเรืองกิจครับ158นางสาวยานณทิชาบัวเผื่อนคุณธนาธรจึงรุ่งเรืองกิจค่ะ159พันตำรวจโทธนพัฒน์กิตติวงศาคุณธนาธรจึงรุ่งเรืองกิจครับ160พลเรือเอกธนิตกิตติอัมพลพลเอกประยุทธ์จันโอชาครับ161นายฐานิตเทียนทองพลเอกประยุทธ์จันโอชาครับ162นายถาปกรณ์กุลเจริญพลเอกประยุทธ์จันทร์โอชาครับ163นายทิตินันท์แสงนาคสุภาพบุรุษประชาธิปไตยนายธนาธรจึงรุ่งเรืองกิจครับ164นางสาวทิติพัฒน์โชติเดชาชัยนันท์พลเอกประยุทธ์จันทร์โอชาค่ะ165นางสาวณทีพัฒน์กุลเศรษฐสิทธิ์นายธนาธรจึงรุ่งเรืองกิจครับ166พลเรือเอกณรงค์พิพัฒนาไสพลเอกประยุทธ์จันโอชาครับ167นายณรงค์รัตนานุกูลพลเอกประยุทธ์จันโอชาครับ168นายณรงค์สหเมธาพัฒน์พลเอกประยุทธ์จันโอชาครับ169นายณรงค์อ่อนสะอาดพลเอกประยุทธ์จันทร์โอชาครับ170นายณัฐชนนท์ศรีก่อเกื้อพลเอกประยุทธ์จันทร์โอชาครับ
171นายณัฐพลจรัสละพีพงษ์พลเอกประยุทธ์จันทร์โอชาครับ172นายณัฐพลทีพสุวรรณพลเอกประยุทธ์จันทร์โอชาครับ173พลเอกณัฐอินทรเจริญพลเอกประยุทธ์จันทร์โอชาครับ174นายณัฐชาบุญชัยสวัสดิ์คุณธนาธรจึงรุ่งเรืองกิจครับ175นายณัฐพงษ์เลืองปัญญาวุฒินายธนาธรจึงรุ่งเรืองกิจครับ176นายณัฐพงษ์สุปิริยศิลป์คุณธนาธรจึงรุ่งเรืองกิจครับ177นายณัฐพงษ์สืบศักดิ์วงศ์นายธนาธรจึงรุ่งเรืองกิจครับ178นายณัฐวุฒิกองจันดีคุณธนาธรจึงรุ่งเรืองกิจครับ179นายณัฐวุฒิบัวปทุมนายธนาธรจึงรุ่งเรืองกิจครับ180นายณัฐวุฒิประเสริฐสุวรรณพลเอกประยุทธ์ครับพลเอกประยุทธ์ครับ181พลเอกดนัย180นายณัฐวุฒิประเสริฐสุวรรณพลเอกประยุทธ์ครับ พลเอกประยุทธ์ครับ181พลเอกดนัยมีชูเวชพลเอกประยุทธ์จันทร์โอชาครับ182นายดลเหตกูลพลเอกประยุทธ์จันทร์โอชาครับ183นางดวลพร รอดพยาพลเอกประยุทธ์จันทร์โอชาค่ะ184นายดนัยมหิพันธ์ธนาธรจึงรุ่งเรืองกิจครับ185นางสาวดาวน้อยสุทธินิพาพันธ์พลเอกประยุทธ์จันทร์โอชาค่ะ186นายดำรงพิเดชพลเอกประยุทธ์จันทร์โอชาครับ187นายดิเลกฤทธิ์เกณฑ์คองธรรมพลเอกประยุทธ์จันทร์โอชาครับ188นายดุสิตเขมะศักชัยพลเอกประยุทธ์จันทร์โอชาครับ189พลตำรวจเอกเดชณรงค์สุทธิชาญบัญชาพลเอกประยุทธ์จันทร์โอชาครับ190นายเดชอินขาวทองพลเอกประยุทธ์จันทร์โอชาครับ191พลตำรวจโทตรีทศลนฤทธิวิชัยพลเอกประยุทธ์จันทร์โอชาครับ192พลอากาศเอกตรีทศสนแจ้งพลเอกประยุทธ์จันทร์โอชาครับ193นางสาวตรีนุชเทียนทองพลเอกประยุทธ์จันทร์โอชาค่ะ194นายตวงอันทชัยพลเอกประยุทธ์จันทร์โอชาครับ195นายตีใหญ่ภูนศรีธนากุลนายธนาธรจึงรุ่งเรืองกิจครับ196นายไตรเทพงามกมลพลเอกประยุทธ์จันทร์โอชาครับ197นายไตรรงติธรรมนายธนาธรจึงรุ่งเรืองกิจครับผม198พลเอกไตรโรจน์คุดเวโชพลเอกประยุทธ์จันทร์โอชาครับ199นายถนัดมานะพันนิยมพลเอกประยุทธ์จันทร์โอชาครับ200นายถวินเปลี่ยนสีพลเอกประยุทธ์จันทร์โอชาครับ201นายถาวรเทพวิมลเพชรกุลพลเอกประยุทธ์จันทร์โอชาครับ202พลอากาศเอกถาวรมณีพึกพลเอกประยุทธ์จันทร์โอชาครับ203นายถาวรเสนเนียมพลเอกประยุทธ์จันทร์โอชาครับ204พลตรีทรงกฎทิพรัตน์พลเอกประยุทธ์จันทร์โอชาครับ205นายทรงเดชเสมอคำพลเอกประยุทธ์จันทร์โอชาครับ206นายทรงศักดิ์ทองศรีพลเอกประยุทธ์จันทร์โอชาครับ207นายทวิรัตน์รัตนเศรษฐ์พลเอกประยุทธ์จันทร์โอชาครับ208พลเอกประทีปเนตรนิยมพ
พลเอกประยุทธ์จันทร์โอชาครับ209นายทวีวงศ์จุลกะมนตรีพลเอกประยุทธ์จันทร์โอชาครับ210นายทวีศักดิ์ทักษิณธนาธรจึงรุ่งเรืองกิจครับ211นายทศพรทองสิรินายธนาธรจึงรุ่งเรืองกิจครับ212นายทองแดงเบญจปักนายธนาธรจึงรุ่งเรืองกิจครับ213นางทัศนายุวานนท์พลเอกประยุทธ์จันทร์โอชาค่ะ214นางทัศนาพรเกตเมธิการุณพลเอกประยุทธ์จันทร์โอชาค่ะ215นางสาวทัศนีบูรณปกรณ์คุณธนาธรจึงรุ่งเรืองกิจค่ะ216นางทัศนียารัตนเศรษฐ์พลเอกประยุทธ์จันทร์โอชาค่ะ217นายทายาทเกียรติชูศักดิ์นายธนาธรจึงรุ่งเรืองกิจครับ218ร้อยเอกธินพันธ์นาคตะพลเอกประยุทธ์จันทร์โอชาครับ219นายเทพไทยเสนพงศ์พลเอกประยุทธ์ครับ220พลเอกเทพพงศ์ทิพยจันทร์พลเอกประยุทธ์จันทร์โอชาครับ221นายเทวัญลิปตพลบพลเอกประยุทธ์จันทร์โอชาครับ222นายเทิดพงษ์ชัยนันท์พลเอกประยุทธ์จันทร์โอชาครับ223นายเท่าพิภพลิ้มจิตกรนายธาธรจึงรุ่งเรืองกิจครับ224นางเทียบจุธาขาวขำนายธนาธรจึงรุ่งเรืองกิจค่ะ225พลเอกธงชัยสารสุขพลเอกประยุทธ์จันทร์โอชาครับ226นางสาวธินการพองพงสาโรจน์พลเอกประยุทธ์จันทร์โอชาค่ะ227นายธนกรชัยกุลนายธนาธรจึงรุ่งเรืองกิจครับ228นางสาวธนพรโสมทองแดงนายธนาธรจึงรุ่งเรืองกิจค่ะ229นายธนยศทิมสุวรรณพลเอกประยุทธ์จันทร์โอชาครับ230พลเอกธนศักดิ์ปฏิมากรพลเอกประยุทธ์จันทร์โอชาครับ231นายธนสิทธิ์โคสุรัตน์พลเอกประวิตรจันทร์โอชาพลเอกประยุทธ์จันทร์โอชาครับ232นายธนัททวีเกื้อกูลกิจพลเอกประยุทธ์จันทร์โอชาครับ232นายธนาธรหยุดปฏิบัติหน้าที่234นายธรรมนัสปุมเผ่าพลเอกประยุทธ์จันทร์โอชาครับ235นายธรรมวิทย์โพธิพิพิธพลเอกประยุทธ์จันทร์โอชาครับ236พลเอกธวัชชัยสมุทรสาครพลเอกประยุทธ์จันทร์โอชาครับ237นายธันวาลินสุขพิสิทธิ์ธนาธรจึงรุ่งเรืองกิจค่ะ238นายธัญวัฒน์กมลวงศ์วัฒน์ธนาธรจึงรุ่งเรืองกิจค่ะ239นายธานีสุโชดายนพลเอกประยุทธ์จันทร์โอชาครับ240นายธานีอ่อนละเอียดพลเอกประยุทธ์จันทร์โอชาครับ241นายธาราปิตุเตชะ
พลเอกประยุทธ์จันทร์โอชาครับ242พลเอกธีรเดชมีเพียรพลเอกประยุทธ์จันทร์โอชาครับ243นายธีรพัฒน์พิงสุรกะพลเอกประยุทธ์จันทร์โอชาครับ244นางสาวธีรรัตน์สำเร็จวานิชนายธนาธรจึงรุ่งเรืองกิจค่ะ245นายธีระไตสรณกุลนายธนาธรจึงรุ่งเรืองกิจครับ246นายธีระวงสมุทรพลเอกประยุทธ์จันทร์โอชาครับ247นายธีรเกียรติเจริญเศรษฐสินพลเอกประยุทธ์จันทร์โอชาครับ248นายธีรชัยพันธุมาศนายธนาธรจึงรุ่งเรืองกิจครับ249นายนบชีวานันนายธนาธรจึงรุ่งเรืองกิจครับ250นายนพคุณรัฐพไทยคุณธนาธรครับ251นายนพดลแก้วสุพัฒน์พลเอกประยุทธ์จันทร์โอชาครับ252พลเรือเอกนพดลโชคลดาพลเอกประยุทธ์จันทร์โอชาครับ253นายนพดลมาศศรีพลเอกประยุทธ์จันทร์โอชาครับ254พลเอกนพดลอินทปัญญาพลเอกประยุทธ์จันทร์โอชาครับ255นายนพพลเหลืองทองนารานายธนาธรจึงรุ่งเรืองกิจครับ256นางสาวนภาพรเพชรจินดานายธนาธรจึงรุ่งเรืองกิจค่ะ257นายนฤทธิ์ขำนุรักษ์พลเอกประยุทธ์จันทร์โอชาครับ258นางนฤมลพินโยศิลวัฒน์พลเอกประยุทธ์จันทร์โอชาค่ะ259นายนวัฒน์ต่อเจริญสุขนายธนาธรจึงรุ่งเรืองกิจครับ260นายณัฐธีถิ่นสาคูพลเอกประยุทธ์จันทร์โอชาครับ261นางนาธีรัชกิจประการพลเอกประยุทธ์จันทร์โอชาค่ะ262พลเอกนาวินดำริการพลเอกประยุทธ์จันทร์โอชาครับ263นายนิกรจำนงพลเอกประยุทธ์จันทร์โอชาครับ264นายนิคมบุญวิเศษนายธนากรจึงรุ่งเรืองกิจครับ265นายนิติพลผิวเหมาะคุณธนาธรจึงรุ่งเรืองกิจ266นายนิพนธ์นาคสมภพพลเอกประยุทธ์จันทร์โอชาครับ267นายนิพัฒน์นายนิพันธ์สิริธรพลเอกประยุทธ์จันทร์โอชาครับ268นายนิยมช่างพินิจคุณธนาธรจึงรุ่งเรืองกิจครับ269นายนิยมวิวัฒนดิษฐกุลนายธนาธรจึงรุ่งเรืองกิจครับ270นายนิยมเวชกามาน ายธนาธรจึงรุ่งเรืองกิจครับ271นายนิรมิตสุจารีนายธนาธรจึงรุ่งเรืองกิจครับ272นายนิรันดร์นาเมืองรักนายธนาธรครับ273นายนิรมานสุไลมานคุ
ุณธนาธรจึงรุ่งเรืองกิจครับ274นายนิโรธสุนทรเลขาพลเอกประยุทธ์จันทร์โอชาครับ275พลเอกนิวัฒน์มีนโยธินพลเอกประยุทธ์จันทร์โอชาครับ276นางนิสดาเวชยานนท์พลเอกประยุทธ์จันทร์โอชาค่ะ277นายนิอาแซซีอุเซงพลเอกประยุทธ์จันทร์โอชาครับ278นายนวรัตน์พงไพบูลย์พลเอกประยุทธ์จันทร์โอชาครับ279นางสาวแนนบุญธิดาสมชัยพลเอกประยุทธ์จันทร์โอชาค่ะ280นายบัญชาพงอายุกูลพลเอกประยุทธ์จันทร์โอชาครับ281นายบัญญัติเจตนาจันทร์พลเอกประยุทธ์จันทร์โอชาครับ282นายบัญญัติบรรทัดฐานพลเอกประยุทธ์จันทร์โอชาครับ283นายบัลลังก์อันนพพรนายธนาธรจึงรุ่งเรืองกิจครับ284นายบุญแก้วสมวงนายธนาธรจึงรุ่งเรืองกิจครับ285นายบุญทินปทุมรีนายธนาธรจึงรุ่งเรืองกิจครับ286พลเอกบุญธรรมโอริสพลเอกประยุทธ์จันทร์โอชาครับ287นายบุญมีสุรโคตรพลเอกประยุทธ์จันทร์โอชาครับ288นางบุญยิ่งนิติกาญจนาท่านพลเอกประยุทธ์จันทร์โอชาค่ะ289นางบุญลื่นศรีทะเลศนายธนาธรจึงรุ่งเรืองกิจค่ะ290นายบุญลือประเสริฐโสภาพลเอกประยุทธ์จันทร์โอชาครับ291นายบุญส่งไข่เกตพลเอกประยุทธ์จันทร์โอชาครับ292พลเอกบุญสร้างเนียมปิดพลเอกประยุทธ์จันทร์โอชาครับ293นายบุญสิงห์วลินลักษณ์พลเอกประยุทธ์จันทร์โอชา294นางเบญจรัตน์จิริยทาสิทธิ์พลเอกประยุทธ์จันทร์โอชาค่ะ295นางสาวเบญจาแสงจันทร์คุณธนาธรจึงรุ่งเรืองกิจค่ะ296นายประกรณ์มุ่งเจริญพรพลเอกประยุทธ์จันทร์โอชาครับ297นายประกรณ์วุฒิอุดมพิพัฒน์สกุลคุณธนาธรจึงรุ่งเรืองกิจครับ298นายปฐมพงษ์ศูนย์จันทร์พลเอกประยุทธ์จันทร์โอชาครับ299นายปฏิพัฒน์สันติพาดาคุณธนาธรจึงรุ่งเรืองกิจครับ300หม่อมหลวงประดัดดาดิษกุลพลเอกประยุทธ์จันทร์โอชาครับ301นายประกอบรัตนพันธ์พลเอกประยุทธ์จันทร์โอชาครับ302พลอากาศเอกประจินจันตองพลเอกประยุทธ์จันทร์โอชาครับ303นายประดิษฐ์เหลืองอลามพลเอกประยุทธ์จันทร์โอชาครับ304นายประเดิมชัยบุญช่วยเหลือนายธนาธรจึงรุ่งเรืองกิจครับ305นายประทวนสิทธิอํานวยเดชพลเอกประยุทธ์จันทร์โอชาครับ306นายประพัฒน์โพธสุธนพลเอกประยุทธ์จันทร์โอชาครับ307นางประภาสีสุฉันทบุตรพลเอกประยุทธ์จันทร์โอชาค่ะ308นายประภูศักดิ์จินตเวชนายธนาธรจึงรุ่งเรืองกิจครับ309นายประมลสุทธิวงศ์พลเอกประยุทธ์จันทร์โอชาครับ310นายประมวลพงษ์ถาวราเดชพลเอกประยุทธ์จันทร์โอชาครับ311นายประมาณสว่างญาติ
พลเอกประยุทธ์จันทร์โอชาครับ312ร้อยเอกประยุทธ์เสาวคนพลเอกประยุทธ์จันทร์โอชาครับ313นางประยูนเหล่าสายเชื้อพลเอกประยุทธ์จันทร์โอชาค่ะ314นายประสงค์มูลพงษ์นายธนาธรจึงรุ่งเรืองกิจครับ315พลเอกประสาทสุขเกษตรพลเอกประยุทธ์จันทร์โอชาครับ316นายประสิทธิ์มหามัตพลเอกประยุทธ์จันทร์โอชาครับ317นายประสิทธิ์วุฒินันชัยนายธนาธรจึงรุ่งเรืองกิจครับ318นายประเสริฐจันทระลวงทองนายธนาธรจึงรุ่งเรืองกิจครับ319นายประเสริฐบุญเรืองธนาธรจึงรุ่งเรืองกิจครับ320นายประเสริฐปิ่นปฐมรัตน์พลเอกประยุทธ์จันทร์โอชาครับ321นายประเสริฐพงษ์ศรนุวัฒน์นายธนาธรจึงรุ่งเรืองกิจครับ322พลตำรวจตรีปรัชชัยใจชาญสุกิจพลเอกประยุทธ์จันทร์โอชาครับ323นายปริญญาช่วยเกตคีรีรัตน์คนพิการกายคุณธนาธรจึงรุ่งเรืองกิจครับ324นายปริญญาเลิกลายพลเอกประยุทธ์จันทร์โอชาครับ325พลเอกปรีชาจันทร์โอชาพลเอกประยุทธ์จันทร์โอชาครับ326นายปรีชาบัววิรัตเลิศพลเอกประยุทธ์จันทร์โอชาครับ327นายปรีดาบุญเพิงพลเอกประยุทธ์จันทร์โอชาครับ328นายปัญญางานเลิศพลเอกประยุทธ์จันทร์โอชาครับ329นายปัญญาจีนาคำพลเอกประยุทธ์จันทร์โอชาครับ330พลเอกปฐมพงษ์ปฐมรัตน์พลเอกประยุทธ์จันทร์โอชาครับ331นายปานเทพก้านรงค์ลานพลเอกประยุทธ์จันทร์โอชาครับ332นางสาวปรินาไกรคุปพลเอกประยุทธ์จันทร์โอชาค่ะ333นางสาวปิยะฉัตรวันเฉลิมพลเอกประยุทธ์จันทร์โอชาค่ะ334นายปิยบุตรแสงกนกกุลคุณธนาธรจึงรุ่งเรืองกิจครับ335นายปิยพันธ์นิมมานเหมินพลเอกประยุทธ์จันทร์โอชาครับ336นายปิยวัฒน์พันสายเชื้อนายธนาธรจึงรุ่งเรืองกิจครับ337นางสาวปิยรัตติยภัยรัตคุณธนาธรค่ะ338พลเอกโปดกบุญนาคพลเอกประยุทธ์จันทร์โอชาครับ339นางผ่องศรีแซ่จึงนายธนาธรจึงรุ่งเรืองกิจค่ะ340นางผานิชนิติธันประภาสพลเอกประยุทธ์จันทร์โอชาค่ะ341นายไผ่ลิกพลเอกประยุทธ์จันทร์โอชาครับ342พลโทพงศกรลอดชมพูนายธนาธรจึงรุ่งเรืองกิจครับ343นายพงกวินจึงรุ่งเรืองกิจพลเอกประยุทธ์จันทร์โอชาครับ344นายพนิษฐ์วิกิตเศษพลเอกประยุทธ์จันทร์โอชาครับ พลเอกประยุทธ์จันทร์โอชาครับ พลเอกประยุทธ์จันทร์โอชาครับ 345นายพยมพรมเพชรพลเอกประยุทธ์จันทร์โอชาครับ346นายพรชัยอํานวยทรัพย์347นายพรชัยอินสุขพลเอกประยุทธ์จันทร์โอชาครับ348คุณหญิงพรทิพย์โรจนสุนันพลเอกประยุทธ์จันทร์โอชาค่ะ349นายพรเทพวิสุทธิ์วัฒนศักดิ์นายธนาธรจึงรุ่งเรืองกิจครับ
350พลเอกพรพิพัฒน์เบญจศรีพลเอกประยุทธ์จันทร์โอชาครับ351นางสาวพรพิมลธรรมสารนายธนาธรจึงรุ่งเรืองกิจค่ะ352นายพรเพชรวิชิตโชลชัย353นางพรเพ็ญบุญสิริวัฒนกุลนายธนาธรจึงรุ่งเรืองกิจ354นางพันสิริกุลนาถสิริพลเอกประยุทธ์จันทร์โอชาค่ะ355นางสาวพันนิกาวานิชธนาธรจึงรุ่งเรืองกิจค่ะ356นายพลเดชปิ่นประทีปพลเอกประยุทธ์จันทร์โอชาครับ357นายพลภูมิวิพัฒน์ภูมิประเทศนายธนาธรจึงรุ่งเรืองกิจครับ358พลเรือเอกพระจุลตามประทีปพลเอกประยุทธ์จันทร์โอชาครับ359นางสาวพัชรินทร์ซัมสิริพงศ์พลเอกประยุทธ์จันทร์โอชาค่ะ360นายพัฒนาสับโสนายธนาธรจึงรุ่งเรืองกิจครับ361พลเรือเอกพันลบตมิสานนพลเอกประยุทธ์จันทร์โอชาครับ362นายพานุวัฒน์สะสมทรัพย์พลเอกประยุทธ์จันทร์โอชาครับ363นางพิกุลแก้วไกรเลิกพลเอกประยุทธ์จันทร์โอชาค่ะ364นายพิชานชาวพัฒนวงศ์ธนาธรจึงรุ่งเรืองกิจ365นางพิชรัตน์เลาหะพงชนะพลเอกประยุทธ์จันทร์โอชาค่ะ366นายพิเชษเชื้อเมืองพานนายธนาธรจึงรุ่งเรืองกิจครับ367นายพิเชษสถิรัชวาลพลเอกประยุทธ์จันทร์โอชาครับ368นายพิทักษ์ชัยเจริญพลเอกประยุทธ์จันทร์โอชาครับ369นายพิธาลิ้มเจริญรัตน์คุณธนาธรครับ370นายพิบูลรัชกิจประการพลเอกประยุทธ์จันทร์โอชาครับ371นางสาวพิมพรพรพฤทธิพันธ์พลเอกประยุทธ์จันทร์โอชาค่ะ372นางสาวพิมพัทราวิชัยกุลพลเอกประยุทธ์จันทร์โอชาค่ะ373พลเอกพิษณุพุทธวงศ์พลเอกประยุทธ์จันทร์โอชาครับ374นายพิสารมานวพัฒน์พลเอกประยุทธ์จันทร์โอชาครับ375นายพิษณุพลทีพลเอกประยุทธ์จันทร์โอชาครับ376พลตำรวจโทพิสันจุนดิลกพลเอกประยุทธ์จันทร์โอชาครับ377พลเอกพิสิทธิ์สิทธิสารพลเอกประยุทธ์จันทร์โอชาครับ378นายพีระเดชคำสมุทรคุณธนาธรจึงรุ่งเรืองกิจครับ379นายพีรพันธ์สาลีรัฐวิภาคพลเอกประยุทธ์จันทร์โอชาครับ380นายพีรเพชรสิริกุลหมายเลข2นายธนาธรจึงรุ่งเรืองกิจครับ381นายพีรศักดิ์พอจิตพลเอกประยุทธ์จันทร์โอชาครับ382นายพุทธิพงศ์ปุณกันพลเอกประยุทธ์จันทร์โอชาครับ383นายเพชรเอกพลังกุลนายธนาธรครับ384นางสาวเพชรชมพูกิจบุรณะพลเอกประยุทธ์จันทร์โอชาค่ะ385นางสาวเพชรดาวโตมีนาพลเอกประยุทธ์ค่ะ386นายเพชรวัฒน์วัฒนพงศ์สิริกุลนายธนาธรจึงรุ่งเรืองกิจครับ387นางเพ็ญพักสีทองพลเอกประยุทธ์จันทร์โอชาค่ะ388นายภัยจิตศรีวราขาน นายธนาธรจึงรุ่งเรืองกิจครับ389พลเอกไพชยนต์ค้าทันเจริญพลเอกประยุทธ์จันทร์โอชาครับ390นายไพฑูรย์หลิมวัฒนาพลเอกประยุทธ์จันทร์โอชาครับ391นายไพบูลย์นิติตะวันพลเอกประยุทธ์จันทร์โอชาครับ
392นายไพโรจน์พ่วงทองพลเอกประยุทธ์จันทร์โอชาครับ393พลเอกไพโรจน์พานิชสมัยพลเอกประยุทธ์จันทร์โอชาครับ394นายไพโรจน์โลสุนทรนายธนาธรจึงรุ่งเรืองกิจครับ395นางสาวไพรินเทียนสุวรรณพลเอกประยุทธ์จันทร์โอชาค่ะ396นายพลนัทศรีอินสุดนายธนาธรจึงรุ่งเรืองกิจครับผม397นายพระดอนปริศนานันตกุลพลเอกประยุทธ์ครับ398นางสาวพริมภูลเจริญท่านพลเอกประยุทธ์จันทร์โอชาค่ะ399นางสาวพัทราวรามิตรพลเอกประยุทธ์จันทร์โอชาค่ะ400นายภาคภูมิบุญประมุขพลเอกประยุทธ์จันทร์โอชาครับ401นายภาควัตรศรีสุรพลนายธนาธรจึงรุ่งเรืองกิจครับ402นายพานุอุทัยรัตน์พลเอกประยุทธ์จันทร์โอชาครับ403นางสาวพาดาวรกานนท์พลเอกประยุทธ์จันทร์โอชาค่ะ404นายพานุศรีบุตรสยการพลเอกประยุทธ์จันทร์โอชาครับ405นายภาสกรเงินเจริญกุลนายธนาธรจึงรุ่งเรืองกิจครับ406นายพินโยนิโรธพลเอกประยุทธ์จันทร์โอชาครับ407นายภูดิษฐ์อินสุวรรณพลเอกประยุทธ์จันทร์โอชาครับ408นายภูมิสิทธิ์คงมีพลเอกประยุทธ์จันทร์โอชาครับ409นายมงคลกิจสุขสินธารนนท์พลเอกประยุทธ์จันทร์โอชาครับ410นายมณฑลโพคายนายธนาธรจึงรุ่งเรืองกิจครับ411นายบุญเทียนบุญตันพลเอกประยุทธ์จันทร์โอชาครับ412นายมนเทียนสงประชาท่านพลเอกประยุทธ์จันทร์โอชาครับ413นายมนตรีตั้งเจริญถาวรนายธนาธรจึงรุ่งเรืองกิจครับ414นายมนตรีปาน้อยนนท์พลเอกประยุทธ์จันทร์โอชาครับ415นางมณพรเจริญศรีนายธนาธรจึงรุ่งเรืองกิจค่ะ416พลอากาศเอกมนัสรูปขจรพลเอกประยุทธ์จันทร์โอชาครับ417นายมนูลศิวาภิรมรัตน์นายธนาธรจึงรุ่งเรืองกิจครับ418นายมหันต์นพเดชพิทักษ์พลเอกประยุทธ์จันทร์โอชาครับ419นางสาวมณิกาจิรพันธ์วณิชพลเอกประยุทธ์จันทร์โอชาค่ะ420นายมานพศรีพึ่งพลเอกประยุทธ์จันทร์โอชาครับ421นายมานะโลหะวณิชนายธนาธรจึงรุ่งเรืองกิจครับ422นายมานะศักดิ์จันทร์ประสงค์นายธนาธรจึงรุ่งเรืองกิจครับ423นายมานัทอ่อนอ้ายพลเอกประยุทธ์จันทร์โอชาครับ424นางมาลาสีขจรเรืองโลดนายธนาธรจึงรุ่งเรืองกิจค่ะ425พลเอกมารุตปัดโชตสิงพลเอกประยุทธ์จันทร์โอชาครับ426นายมิ่งขวัญแสงสุวรรณนายธนาธรจึงรุ่งเรืองกิจครับ427นางมุกดาพงสมบัตินายธนาธรจึงรุ่งเรืองจิต428พลตำรวจเอกยงยุทธเทพจำนง
พลเอกประยุทธ์จันโอชาครับ429พันตำรวจตียงยุทธสารสมบัติพลเอกประยุทธ์จันโอชาครับ430นายยงยุทธสุวรรณบุตรพลเอกประยุทธ์จันโอชาครับ431นายยันยงถนอมพิชัยธรรมรงค์พลเอกประยุทธ์จันโอชาครับ432นายยศวัตรมาไพศาลสินพลเอกประยุทธ์จันโอชาครับ433พลเอกยอดยุทธบุญญาธิการพลเอกประยุทธ์จันโอชาครับ434พันตำรวจเอกยุทธกรวงเวียนพลเอกประยุทธ์จันโอชาครับ435นายยุทธนาทัพเจริญพลเอกประยุทธ์จันโอชาจันโอชาครับ436นายยุทธพงศ์จรัสเสถียรนายธนาธรจึงรุ่งเรืองกิจ437นางสาวเยาวลักษณ์วงประภารัตน์คุณธนาธรจึงรุ่งเรืองกิจค่ะ438นายลงบุญสวยขวัญ439นายรณเทพอนุวัฒน์พลเอกประยุทธ์จันโอชาครับ440นายรณวิทย์ปริยฉัตรตระกูลพลเอกประยุทธ์จันโอชาครับ441นายระวีมาชมาดลพลเอกประยุทธ์จันโอชาครับ442นายระวีรุ่งเรืองพลเอกประยุทธ์จันโอชาครับ443นายรังสรรค์มณีรัตน์นายธนาธรจึงรุ่งเรืองกิจครับ444นายรังสรรค์วันชัยธนวงศ์นายธนาธรจึงรุ่งเรืองกิจครับ445นายรังสิกรทิมาตะลึกุลลักตะลึกะพลเอกประยุทธ์จันทร์โอชาครับ446นายรังสิมันโลมธนาธรจึงรุ่งเรืองกิจครับ447นางสาวรังสิมาลอดลักษมีพลเอกประยุทธ์จันทร์โอชาค่ะ448นายรัฐกิจผาลีพัฒน์นายธนากรครับ449นายรุ่งโรจน์ทองศรีพลเอกประยุทธ์จันทร์โอชาครับ450นางสาวเรนูตันคจิวังกูลพลเอกประยุทธ์จันทร์โอชาค่ะ451นายเรวัตวิสรุตเวชคุณธนาธรครับ452นางสาวละอองติยะไพรัตน์นายธนาธรจึงรุ่งเรืองกิจค่ะ453นายลักษณ์วจนานวัฒน์พลเอกประยุทธ์จันทร์โอชาครับ454นางลินดาเชิดชัยคุณธนาธรจึงรุ่งเรืองกิจค่ะ455พลเรือเอกลือชัยลุดดิดพลเอกประยุทธ์จันทร์โอชาครับ456พลเอกเลิศรัตน์รัตนวานิชพลเอกประยุทธ์จันทร์โอชาครับ457พลเอกเลิศฤทธิ์เวสสวรรค์พลเอกประยุทธ์จันทร์โอชาครับ458นายเลิศศักดิ์พัฒนชัยกุลธนาธรจึงรุ่งเรืองกิจครับ459ว่าที่ร้อยตีวงสยามเพ่งพาณิชย์ภักดีพลเอกประยุทธ์จันโอชาครับ460นางสาววชิราพรกาญจนะพลเอกประยุทธ์จันโอชาค่ะ461นางสาววัฒนยาวงโอภาสีพลเอกประยุทธ์จันโอชาค่ะ462พลเอกวรพงษ์สง่าเนตรพลเอกประยุทธ์จันโอชาครับ463นายวรภพวิริยะโลดคุณธนาธรจึงรุ่งเรืองกิจครับ464นางสาววันวลีต
ล่อมสินคุณธนาธรจึงรุ่งเรืองกิจค่ะ465นางสาววันวิภาไม้สนชัดๆนะคะธนาธรจึงรุ่งเรืองกิจค่ะ466นายวรสิทธิ์เรียงประสิทธิ์พลเอกประยุทธ์ครับ467นายวรสิทธิ์กันตินันคุณธนาธรจึงรุ่งเรืองกิจครับ468นางวรารัตน์อติแพทย์พลเอกประยุทธ์จันทร์โอชาค่ะ469นายวราวุฒิศิลปะอาชาพลเอกประยุทธ์จันทร์โอชาครับ470พลเอกวราบุญยสิทธิ์พลเอกประยุทธ์จันทร์โอชาครับ471พลเอกวริษฐ์โรจนภักดีพลเอกประยุทธ์จันทร์โอชาครับ472พลเอกวสันต์สุริยมงคลพลเอกประยุทธ์จันทร์โอชาครับ473นายวัชรพลโตมรศักดิ์พลเอกประยุทธ์จันทร์โอชาครับ474นายวัชระยาวหัสันพลเอกประยุทธ์จันทร์โอชาครับ475นายวัชราณวังขนายนายธนาธรจึงรุ่งเรืองกิจครับ476นายวัฒนาช่างเหลาพลเอกประยุทธ์จันทร์โอชาครับ477พลเอกวัฒนาสันพาณิชย์พลเอกประยุทธ์จันทร์โอชาครับ478นายวันอยู่บำรุงธนาธรจึงรุ่งเรืองกิจครับ479นายวันชัยเจริญนนทสิทธิ์นายธนาธรจึงรุ่งเรืองกิจครับ480นายวันชัยปริญญาสิริพลเอกประยุทธ์จันทร์โอชาครับ481นายวันชัยสอนสิริพลเอกประยุทธ์จันทร์โอชาครับ482นายวันนิวัฒน์สมบูรณ์คุณธนาธรจึงรุ่งเรืองกิจครับ483นางวันเพ็ญพร้อมพัฒน์พลเอกประยุทธ์จันทร์โอชาค่ะ484นายวันมูฮัมหมัดนอมะทานายธนาธรครับ485นายวันลบตังคณานุรักษ์พลเอกประยุทธ์จันทร์โอชาครับ486นายวาโยอัศวะรุ่งเรืองนายธนาธรจึงรุ่งเรืองกิจครับ487พลเอกวิชิตยาทิพย์พลเอกประยุทธ์จันทร์โอชาครับ488นายวิเชียรชวลิตพลเอกประยุทธ์จันทร์โอชาครับ489นายวิทยาทรงคำคุณธนาธรจึงรุ่งเรืองกิจครับ490นายวิทยาผิวผ่องพลเอกประยุทธ์จันทร์โอชาครับ491นายวินสุธีรชัยนายธนาธรจึงรุ่งเรืองกิจครับ492พลเอกวินัยสร้างสุขดีพลเอกประยุทธ์จันทร์โอชาครับ493พลตำรวจโทวิบูลบางท่าไม้พลเอกประยุทธ์จันทร์โอชาครับ494นางสาววิบูลลักษ์ร่วมลักษ์พลเอกประยุทธ์จันทร์โอชาค่ะ495นายวิรัตพันธุมผลคุณธนาธรจึงรุ่งเรืองกิจครับ496นายวิรัตรัตนเศษพลเอกประยุทธ์จันทร์โอชาครับ497นายวิรัตเกษสมบูรณ์พลเอกประยุทธ์จันทร์โอชาครับ498นายวิรัตวรศิรินวรศิรินครับธนาธรจึงรุ่งเรืองกิจครับ499นายวิโรจน์ลักษณาอดิศรธนาธรจึงรุ่งเรืองกิจครับ500นางสาววิไลลักษณ์อรินทร์ธรรมพงศ์พลเอกประยุทธ์จันทร์โอชาค่ะ501นายวิวัฒน์นินวัชระมณีพลเอกประยุทธ์จันทร์โอชาครับ502นายวิวัฒน์แสงสุริยฉัตรพลเอกประยุทธ์จันทร์โอชาครับ503นายวิวัฒชัยโหสระไวยสยะ
นายธนาธรจึงรุ่งเรืองกิจครับ504พลตำรวจโทวิษณุม่วงแพรศรีนายธนาธรจึงรุ่งเรืองกิจครับ505นายวิสารเตชะธีรวัฒน์นายธนาธรจึงรุ่งเรืองกิจครับ506นายวิสิทธิ์พิทยาพรพลเอกประยุทธ์จันทร์โอชาครับ507นายวิสิทธิ์เตชะธีรวัฒน์นายธนาธรจึงรุ่งเรืองกิจครับ508นายวิสุทธิ์ชัยนรุณนายธนาธรจึงรุ่งเรืองกิจครับ509นายวิสุทธิ์ศรีสุพรรณพลเอกประยุทธ์จันทร์โอชาครับ510นายวีรศักดิ์หวังสุภกิจโกศลพลตำรวจเอกประยุทธ์จันทร์โอชาครับ511นายวีรกรคำประกอบพลเอกประยุทธ์จันทร์โอชาครับ512นายวีรชัยวีระเมธีกุลท่านประยุทธ์ครับ513นายวีรพลจิตสำริดนายธนาธรจึงรุ่งเรืองกิจครับ514นายวีรวัฒน์โอสถานุเคราะห์นายธนาธรจึงรุ่งเรืองกิจครับ515นายวีรศักดิ์ฟูตระกูลพลเอกประยุทธ์จันทร์โอชาครับ516นายวีรศักดิ์โคสุรัตน์พลเอกประยุทธ์จันทร์โอชาครับ517นายวีรศักดิ์ภูคลองหินพลเอกประยุทธ์จันทร์โอชาครับ518พลเอกวีรันชันทศาสตร์โกศลพลเอกประยุทธ์จันทร์โอชาครับ519นายวุฒิชัยกิตติธเนศวรนายธนาธรจึงรุ่งเรืองกิจครับ520นายวุฒินันท์บุญชูนายธนาธรจึงรุ่งเรืองกิจครับ521นายวุฒิพงษ์นามบุตรพลเอกประยุทธ์จันทร์โอชาครับ522นายวุฒิพันธ์วิชัยรัตน์พลเอกประยุทธ์จันทร์โอชาครับ523พันตำรวจโทไวยพจน์อาภรณ์รัตน์พลเอกประยุทธ์จันทร์โอชาครับ524นายสลันทิมสุวรรณนายธนาธรจึงรุ่งเรืองกิจครับ525นายสลันวุฒิสลันเกตผมเลือกนายกที่มีคุณภาพนะครับเลือกธนาธรจึงรุ่งเรืองกิจครับ526นายสราวุฒิเพชรพนมพรนายธนาธรจึงรุ่งเรืองกิจครับ527นางสาวศรีนวลบุญลือคุณธนาธรจึงรุ่งเรืองกิจเจ้า528นายศรีเรศโกรธคำลือนายธนาธรจึงรุ่งเรืองกิจครับ529นายศรีศักดิ์วัฒนพรมงคลพลเอกประยุทธ์จันทร์โอชาครับ530นางศรีสมรรัศมีเลิกเศษพลเอกประยุทธ์ค่ะ531นายศักดาคงเพชรนายธนาธรจึงรุ่งเรืองกิจครับ532นายศักชัยธนบุญชัยพลเอกประยุทธ์จันทร์โอชาครับ533นายศักไทยสุรกิจประวรพลเอกประยุทธ์จันทร์โอชาครับ534นายศักดินัยนุ่มหนูคุณธนาธรจึงรุ่งเรืองกิจครับ535นายศักสยามชิดชอบพลเอกประยุทธ์จันทร์โอชาครับ536พลเรือเอกศักดิ์สิทธิ์เชิดบุญเมืองพลเอกประยุทธ์จันทร์โอชาครับ537พลตำรวจโทสานิทมหาถาวรพลเอกประยุทธ์จันทร์โอชาครับ538นายศาตราศรีปานพลเอกประยุทธ์จันทร์โอชาครับ539นายศิรสิทธิ์เลิศด้วยลาภท่านธนาธรจึงรุ่งเรืองกิจครับ540นางสาวสิริกัญญาตันสกุลคุณธนาธรจึงรุ่งเรืองกิจค่ะ541นางสิรินาปาวะโลลานวิทยาพลเอกประยุทธ์จันทร์โอชาค่ะ542นายสิริพงษ์รัศมีพลเอกประยุทธ์จันทร์โอชาครับ543นางสิริวัลปราศจากศัตรูพลเอกประยุทธ์จันทร์โอชาค่ะ544นายสิริวัฒน์ขจรประสาทพลเอกประยุทธ์จันทร์โอชาครับ545นางสาวสิริมภาเลิศวัฒน์พลเอกประยุทธ์จันทร์โอชาค่ะ546พลเรือเอกสิทธวัฒน์วงสุวรรณพลเอกประยุทธ์จันทร์โอชาครับ547นายสุประชัยใจสมุทรพ
พลเอกประยุทธ์จันโอชา548นายสุภชัยนบขำนายธนาธรจึงรุ่งเรืองกิจครับ549นายสุภชัยโพสุพลเอกประยุทธ์จันโอชาครับ550นายสุภชัยสมเจริญพลเอกประยุทธ์จันโอชาครับ551นางสาวสุภมาศอิสระภักดีพลเอกประยุทธ์จันโอชาค่ะ552พลเอกสุภรัตน์พัฒนาวิสุทธิ์พลเอกประยุทธ์จันโอชาครับ553พลเอกสกลสัจจานิตพลเอกประยุทธ์จันโอชาครับ554พลเอกสกลชื่นตระกูลพลเอกประยุทธ์จันโอชาครับ555นางสาวสกุณาสารนันนายธนาธรจึงรุ่งเรืองกิจค่ะ556หม่อมหลวงสกุลมารากุลพลเอกประยุทธ์จันโอชาครับ557นายสงครามกิจเลิศไพโรจน์นายธนาธรจึงรุ่งเรืองกิจครับ558นายสงวนพงมณีธนาธรจึงรุ่งเรืองกิจครับ559นายสถิตลิ่มพงพันธ์พลเอกประยุทธ์จันโอชาครับ560พลเรือโทสนธยาน้อยฉายาพลเอกประยุทธ์จันโอชาครับ561พลเอกสนธยาศรีเจริญพลเอกประยุทธ์จันโอชาครับ562นายสนองเทพอักษรณรงค์พลเอกประยุทธ์จันโอชาครับ563พลเอกสนั่นมะเริงสิทธิ์พลเอกประยุทธ์จันโอชาครับ564นายสมจาตุศรีพิทักษ์พลเอกประยุทธ์จันโอชาครับ565นายสมเกียรติชัยวิสุทธิกุลคุณธนาธรจึงรุ่งเรืองกิจครับ566นายสมเกียรติถนอมศิลป์นายธนาธรจึงรุ่งเรืองกิจครับ567นายสมเกียรติวรเพียรท่านพลเอกประยุทธ์จันโอชาครับ568นายสมเกียรติสรรำพลเอกประยุทธ์จันโอชาครับ569นายสมคิดเชื้อคงนายธนาธรจึงรุ่งเรืองกิจครับ570พลเอกสมเกียรติบุญถนอมพลเอกประยุทธ์จันโอชาครับ571นายสมเกียรติลิมประพันธ์พลเอกประยุทธ์จันโอชาครับ572นายสมชาติประดิษฐพรพลเอกประยุทธ์จันโอชาครับ573นายสมชายชาญรงคุลพลเอกประยุทธ์จันโอชาครับ574นายสมชายฝั่งโชลจิตนายธนาธรจึงรุ่งเรืองกิจครับ575พลเอกสมชายวิษณุวงศ์พลเอกประยุทธ์จันโอชาครับ576นายสมชายเสียงหลายพลเอกประยุทธ์จันโอชาครับ577นายสมชายแสวงการพลเอกประยุทธ์จันโอชาครับ578นายสมชายหาญหิรันพลเอกประยุทธ์จันโอชาครับ579นายสมเดชนินพันธ์พลเอกประยุทธ์จันโอชาครับ580พลตำรวจโทสมบัติมิลินทรจินดาพลเอกประยุทธ์จันโอชาครับ581นายสมบัติศรีสุรินนายธนาธรจึงรุ่งเรืองกิจครับ582นายสมบัติอำนาคะพลเอกประยุทธ์จันโอชาครับ583นายสมบูรณ์งามลักษณ์พลเอกประยุทธ์จันโอชาครับ584นายสมบูรณ์สารำพลเอกประยุทธ์จันโอชาครับ585นายสมพงษ์โสพลพลเอกประยุทธ์จันโอชาครับ586นายสมพงษ์อมรวิวัฒน์นายธนาธรจึงรุ่งเรืองกิจครับ587นายสมพลเกียรติไพบูลย์พลเอกประยุทธ์จันโอชาครับ588นายสมมุติเบญจลักษณ์นายธนาธรจึงรุ่งเรืองกิจครับ589นายสมศักดิ์โชติรัตนสิริพลเอกประยุทธ์จันโอชาครับ590นายสมศักดิ์เทพสุทินพลเอกประยุทธ์จันโอชาครับ591นายสมศักดิ์พันเกษมพลเอกประยุทธ์จันโอชา592นางสมหญิงบัวบุตรนายธนาธรจึงรุ่งเรืองกิจค่ะ593พลตำรวจโทสมหมายกองวิสัยสุขพลเอกประยุทธ์จันโอชาครับ
594พลเอกสมหมายเกาตีระพลเอกประยุทธ์จันทร์โอชาครับ595นายสมัครต้องวงนายธนาธรจึงรุ่งเรืองกิจครับ596นายสยามหัตถสงเคราะห์นายธนาธรจึงรุ่งเรืองกิจครับ597นายสรชัดสุจิตพลเอกประยุทธ์จันทร์โอชาครับ598นายสรวุฒิเนื่องจำนงพลเอกประยุทธ์จันทร์โอชาครับ599นายสรอัตกินปทุมพลเอกประยุทธ์จันทร์โอชาครับ600นางสาวสรัสนันอันนพรคุณธนาธรจึงรุ่งเรืองกิจค่ะ601พลเอกสราวุธชลออยู่พลเอกประยุทธ์จันทร์โอชาครับ602นายสราวุธอ่อนใหม่พลเอกประยุทธ์จันทร์โอชาครับ603นายสฤทธิ์พงษ์เกี่ยวข้องพลเอกประยุทธ์ครับ604นายสฤทธิ์บุญเนียน605นายสวัสดิ์สมัครพงษ์พลเอกประยุทธ์จันทร์โอชาครับ606พลเอกสศินทองภักดีพลเอกประยุทธ์จันทร์โอชาครับ607นายสถิระเผือกประพันธ์พลเอกประยุทธ์จันทร์โอชาครับ602นายสังสิทธิ์พิลิยะหลังสรรพลเอกประยุทธ์จันทร์โอชาครับ609นายสัญชัยจุลมนพลเอกประยุทธ์จันทร์โอชาครับ610นายสัญญานินสุบันพลเอกประยุทธ์จันทร์โอชาครับ611นายสันทพจน์สุขศรีเมืองพลเอกประยุทธ์จันทร์โอชาครับ612นายสันติกีรนนท์พลเอกประยุทธ์จันทร์โอชาครับ613นายสันติพร้อมพัฒน์พลเอกประยุทธ์จันทร์โอชาครับ614นายสัมพันธ์มะยูโสพลเอกประยุทธ์จันทร์โอชาครับ615นายสำลิดแทนทรัพย์พลเอกประยุทธ์จันทร์โอชาครับ616นายสาครเกี่ยวข้องพลเอกประยุทธ์จันทร์โอชาครับ617นายสาธิตวงหนองเตยพลเอกประยุทธ์จันทร์โอชาครับ618นายสาธิตปิตุเตชะพลเอกประยุทธ์จันทร์โอชาครับ619นายสาธิตเหล่าสุวรรณพลเอกประยุทธ์จันทร์โอชาครับ620นายสาธิตอุ๋ยตระกูลพลเอกประยุทธ์จันทร์โอชาครับ621นายสายันยุติธรรมพลเอกประยุทธ์จันทร์โอชาครับ622นายสำราญคันชิตพลเอกประยุทธ์จันทร์โอชาครับ623พลเอกสำเริงศิวาดำรงพลเอกประยุทธ์จันทร์โอชาครับ624นายสำลีลักษ์สุธีนายธนาธรจึงรุ่งเรืองกิจครับ625นายสิงหพลดีนางนายธนาธรจึงรุ่งเรืองกิจครับ626พลเอกสิงห์ศึกสิงห์ไพพลเอกประยุทธ์จันทร์โอชาครับ627พันโทสิงห์ทบแก้วพิจิตรพลเอกประยุทธ์จันทร์โอชาครับ628นายสิทธิ์เลิศไกรพลเอกประยุทธ์จันทร์โอชาครับ629นายศิระเจนจาคะพลเอกประยุทธ์จันทร์โอชาครับ630นางสิริธรลามสูตรนายธนาธรจึงรุ่งเรืองกิจค่ะ631นายสิริพงษ์อังคสกุลเกียรติงดออกเสียงครับ632พลอากาศเอกสุจินแช่มช้อยพลเอกประยุทธ์จันทร์โอชาครับ633นายสุชัยบุตรสาระพลเอกประยุทธ์จันทร์โอชาครับ634
ายสุชาติชมกลิ่นพลเอกประยุทธ์จันทร์โอชาครับ635นายสุชาติตันเจริญพลเอกประยุทธ์จันทร์โอชาครับ636นายสุชาติพินโยนายธนาธรจึงรุ่งเรืองกิจครับ637นายสุชาติอุสาหะพลเอกประยุทธ์จันทร์โอชาครับ638นางสาวสุนัชชาโลสถาพรพิพิธพลเอกประยุทธ์จันทร์โอชาค่ะ639นางสาวสุทธวรรณสุบรรณอยุธยาคุณธนาธรจึงรุ่งเรืองกิจค่ะ640นายสุธาประทีปณถลางพลเอกประยุทธ์จันทร์โอชาครับ641นายสุทินคลังแสงคุณธนาธรจึงรุ่งเรืองกิจครับ642นายสุเทพอู่อ้นนายธนาธรจึงรุ่งเรืองกิจครับ643นายสุธีมากบุญพลเอกประยุทธ์จันทร์โอชาครับ644นางสุนีจึงวิโรจน์พลเอกประยุทธ์จันทร์โอชาค่ะ645นายสุพลจุลสัยพลเอกประยุทธ์จันทร์โอชาครับ646นายสุพลฟองงามพลเอกประยุทธ์จันทร์โอชาครับ647พลตำรวจตีสุพิสารภักดีนฤนาถนายธนาธรจึงรุ่งเรืองกิจครับ648นายสุพดิษฐ์อากาศเลิศนายธนาธรจึงรุ่งเรืองกิจครับ649นางสุภาพรคงวุฒิปัญญานายธนาธรจึงรุ่งเรืองกิจค่ะ650นายสุรชัยดนัยตั้งตระกูลท่านพลเอกประยุทธ์จันทร์โอชาครับ651นายสุรชัยเลี้ยงบุญเลิศชัยพลเอกประยุทธ์จันทร์โอชาครับ652นายสุรชัยศรีสารคามคุณธนาธรจึงรุ่งเรืองกิจครับ653นายสุรชาติชาญประดิษฐ์นายธนาธรจึงรุ่งเรืองกิจครับ654นายสุรชาติศรีบุตรสกรพลเอกประยุทธ์จันทร์โอชาครับ655พลเอกสุรเชษฐ์ชัยวงศ์พลเอกประยุทธ์จันทร์โอชาครับ656นายสุรเชษฐ์ประวีณวงศ์วุฒิคุณธนาธรจึงรุ่งเรืองกิจครับ657นายสุรเดชจิระทิติเจริญพลเอกประยุทธ์จันทร์โอชาครับ658นายสุรทินพิจารพลเอกประยุทธ์จันทร์โอชาครับ659พลเอกสุรพงษ์สุวรรณอัตพลเอกประยุทธ์จันทร์โอชาครับ660นายสุรพงษ์อึ้งอัมพรวิไลนายธนาธรครับ661รองศาสตราจารย์สุรวาททองบุนายธนาธรจึงรุ่งเรืองกิจครับ662นายสุรวิทย์คนสมบูรณ์นายธนาธรจึงรุ่งเรืองกิจครับ663พลเอกสุรศักดิ์กาญจนรัตน์พลเอกประยุทธ์จันทร์โอชาครับ664นายสุรศักดิ์ชิงนวัตพลเอกประยุทธ์จันทร์โอชาครับ665นายสุรศักดิ์พันเจริญวรกุลพลเอกประยุทธ์ครับ666นายสุรศักดิ์อัคณะคะพันพลเอกประยุทธ์จันทร์โอชาครับ667นายสุรสิทธิ์ตีทองพลเอกประยุทธ์จันทร์โอชาครับ668นายสุรสิทธิ์นิธิวุฒิวรลักษณ์พลเอกประยุทธ์จันทร์โอชาครับ669นายสุรสิทธิ์วงวิทยานันท์พลเอกประยุทธ์จันทร์โอชาครับ670พลตำรวจตีสุรินทร์ปาราเทพลเอกประยุทธ์จันทร์โอชาครับ671นายสุริยะจึงรุ่งเรืองกิจพลเอกประยุทธ์จันทร์โอชาครับ
672นายสุพันธ์ตัญญุวัฒนะพลเอกประยุทธ์จันทร์โอชาครับ673นายสุวรรณเลิศปัญญาโลดพลเอกประยุทธ์จันทร์โอชาครับ674นางสุวรรณีสิริเวชพันธ์พลเอกประยุทธ์จันทร์โอชาค่ะ675นายเสมอกันเที่ยงธรรมพลเอกประยุทธ์จันทร์โอชาครับ676นายเสรีสุวรรณพานนท์พลเอกประยุทธ์จันทร์โอชาครับ677พลตำรวจเอกเสรีพิสุทธิ์เตมียเวทนายธนาธรครับ678นายโสพลซาลัมพลเอกประยุทธ์จันทร์โอชาครับ679พลเอกอากนิษฐ์หมื่นสวัสดิ์พลเอกประยุทธ์จันทร์โอชาครับ680นายองค์การชัยบุตรธนาธรจึงรุ่งเรืองกิจครับ681นายองอาจค้ามไพบูลย์พลเอกประยุทธ์ครับ682นายองอาจวงประยูนคุณธนาธรจึงรุ่งเรืองกิจครับ683นายอติพงศ์ทิติพิทยาพลเอกประยุทธ์จันทร์โอชาครับ684พลอากาศเอกอดิศักดิ์กันสนอพลเอกประยุทธ์จันทร์โอชาครับ685พลตำรวจเอกอดุลแสงสิงแก้วพลเอกประยุทธ์จันทร์โอชาครับ686นายอธิรัตน์รัตนเสถพลเอกประยุทธ์จันทร์โอชาครับ687นายอนันต์ผลอำนวยพลเอกประยุทธ์จันทร์โอชาครับ688นายอนันต์ศรีพันนายธนทรจึงรุ่งเรืองกิจครับ689พลเอกอนันตพรกาญจนรัตน์พลเอกประยุทธ์จันทร์โอชาครับ690นายอนาวินรัตนาสถาพรนายธนาธรจึงรุ่งเรืองกิจครับ691นายอนุชาน้อยวงพลเอกประยุทธ์จันทร์โอชาครับ692นายอนุชานาคาใสพลเอกประยุทธ์จันทร์โอชาครับ693นาวาอากาศเอกอนุดิษฐ์นาครทัพคุณธนาธรจึงรุ่งเรืองกิจครับ694นายอนุทินชาญวีรกูลพลเอกประยุทธ์จันทร์โอชาครับ695นายอนุมัติสู่สาลนายธนาธรจึงรุ่งเรืองกิจ696นายอนุมัติอาหมัดพลเอกประยุทธ์จันทร์โอชาครับ697นายอนุรักษ์จุลีมาศพลเอกประยุทธ์จันทร์โอชาครับ698นายอนุรักษ์ตั้งปณิธานนนายธนาธรจึงรุ่งเรืองกิจครับ699นางอนุรักษ์บุญสนนายธนาธรจึงรุ่งเรืองกิจครับ700นายอนุสักคงมาลัยพลเอกประยุทธ์จันทร์โอชาครับ701นายอนุสาสสุวรรณมงคลพลเอกประยุทธ์จันทร์โอชาครับ702นายอนุสรปั้นทองนายธนาธรครับ703นางสาวอนุสรีทับสุวรรณพลเอกประยุทธ์จันทร์โอชาค่ะ704นายอภิชัยเตชะอุบลพลเอกประยุทธ์จันทร์โอชาครับ705นายอภิชาเลิศพัชระกมลของประยุทธ์ใช่ไหมพลเอกประยุทธ์จันทร์โอชาครับ706นายอภิชาติตีระสวัสดิชัยนายธนาธรจึงรุ่งเรืองกิจครับ707นายอภิชาติสิริสุนทรนายธนาธรจึงรุ่งเรืองกิจครับ708นางอภิรดีตันตราพรพลเอกประยุทธ์จันทร์โอชาค่ะ709พลเอกอภิรัตคงสมพงษ์
พลเอกประยุทธ์จันทร์โอชาครับ710นายอภิสิทธิ์เวชชาชีวะลาออก711นายอมรนินเปรมพลเอกประยุทธ์จันทร์โอชาครับ712นางอมรนางอมรัตน์โชคประมิตรกุลคุณธนาธรจึงรุ่งเรืองกิจค่ะ713นายอรรถกรศิริรัตยากรพลเอกประยุทธ์จันทร์โอชาครับ714ร้อยตำรวจเอกอรุณสวัสดีพลเอกประยุทธ์จันทร์โอชาครับ715นายออนกาดกระโทกพลเอกประยุทธ์จันทร์โอชาครับ716พลเอกอักษราเกิดผลพลเอกประยุทธ์จันทร์โอชาครับ717นายอัครเดชวงพิทักษ์โรจน์พลเอกประยุทธ์จันทร์โอชาครับ718นายอัครวัฒน์อัศวะเหมพลเอกประยุทธ์จันทร์โอชาครับ719นายอัฐพลโพธิพิพิธพลเอกประยุทธ์จันทร์โอชาครับ720นายอันวาสาและพลเอกประยุทธ์จันทร์โอชาครับ721นายอับดุลบาซิมอาบูพลเอกประยุทธ์จันทร์โอชาครับ722นายอับดุลอายีสาแมงนายธนาธรจึงรุ่งเรืองกิจครับ723นายอับดุลฮาริมมินซาพลเอกประยุทธ์จันทร์โอชาครับ724นายอัศวินวิภูสิริพลเอกประยุทธ์จันทร์โอชาครับ725พลเอกอาชาไนศรีสุขพลเอกประยุทธ์จันทร์โอชาครับ726นายอาดิลันอาลีอิสฮะท่านประยุทธ์ครับ727นางอาพรสาราคำนายธนาธรนายธนาธรจึงรุ่งเรืองจิตค่ะ728นายอารีไกรนรานายธนาธรจึงรุ่งเรืองกิจครับ729นายอาจพลสันไตรภพพลเอกประยุทธ์จันทร์โอชาครับ730นายอำนาจวิลาวันพลเอกประยุทธ์ครับ731พลโทอัมพลชูปทุมพลเอกประยุทธ์จันทร์โอชาครับ732นายอัมพลจินดาวัฒนะพลเอกประยุทธ์จันทร์โอชาครับ733นายอัมภัยกองมณีนายธนากรจึงรุ่งเรืองกิจครับ734พลเรือเอกอิทธิคมพมรสูตรพลเอกประยุทธ์จันทร์โอชาครับ735นายอิทธิรัตน์จันทรสุรินทร ท่านประธานครับกับขอโทษครับผมอิทธิรัตน์ จันทรสุรินทร์ลำปางเพื่อไทยครับประยุทธ์จันทร์โอชาผมไม่เห็นชอบนะครับผมเห็นชอบกับธนาธรจึงรุ่งเรืองกิจครับขอบคุณครับ736นายอิสระสมชัยพลเอกประยุทธ์จันทร์โอชาครับ737นายอุดมขชินธรพลเอกประยุทธ์จันทร์โอชาครับ738นายอุดมวรัญญูรัตน์พลเอกท่านประยุทธ์จันทร์โอชาครับ739พลเอกอุดมชัยธรรมสาโรรัตน์พลเอกประยุทธ์จันทร์โอชาครับ740นายอุบลศักดิ์บัวหลวงงามนายธนาธรจริงรุ่งกิจครับ741นายอุปกิจปาจาริยางกูลพลเอกประยุทธ์จันทร์โอชาครับ742พลเอกอู๊ดเบื้องบนพลเอกประยุทธ์จันทร์โอชาครับ743นายเอกการชื่อทรงธรรมนายธนาธรจึงรุ่งเรืองกิจครับ
744นายเอกชัยทรงอำนาจเจริญนายธนาธรจึงรุ่งเรืองกิจครับ745นายเอกธนนัทนายธนาธรจึงรุ่งเรืองกิจครับ746นายเอกภาพเพียรพิเศษธนาธรจึงรุ่งเรืองกิจครับ747นายเอกราชช่างเหลาพลเอกประยุทธ์จันทร์โอชาครับ748นายเอี่ยมทองใจสดพลเอกประยุทธ์จันทร์โอชาครับ749นายโอชิตเกียรติก้องชูชัยนายธนาธรจึงรุ่งเรืองกิจครับ750พลตรีโอสถภาวิไลพลเอกประยุทธ์จันทร์โอชาครับท่านสมาชิกท่านใดยังไม่ได้ลงคะแนนนะครับกับสมาชิกทุกท่าน Finally and as expected คุณนัทธา Yes คุณประยุทธ์จันทร์โอชา The incumbent Prime Minister has won the confidence and the vote of the Parliament So he recedA total of 498 votes against 244 votes won by Thanathorn. So, Khun Prayut will return yes, as Prime Minister for the second term. Yes, as expected. And it would be interesting to see in the details of who has voted for whom. But as we can see that it's open voting.And conclude that as Khun Prayut has won 498 and votes. And as expected, the senators, 250 of them have voted overwhelmingly for Khun Prayut. And if you look at the number of votes that Thanathorn has received, 244, it also reflects the level of support that the Pheu Thai-led political camp is having in its attempt to form a coalition government. So yes. with these figures, it's very unlikely that it will be a match to the camp led by Palang Pracharat Party. Yes. And we got report that Khun Thanathorn may have a press conference just right now from the parliament, from TOT conference hall, but we have to wait whether he will make any move after listening to the vote in the parliament. And according to the initial vote count,It's clear that the MPs of the Democrat Party all voted in favor of Khun Prayut yes. in line with the party's stand, yes. with the exception of Khun Aphisit Vechachiwa, yes. who resigned as an MP this morning. And of course, we see how the Democrat Party members voted for General Prayut Chan-o-cha.As we all know, that the party has had a meeting yesterday evening and they decided to vote to join PPRP or Palang Pracharat Party. The result of the vote did not come as a big surprise to most people because it had always been expected that General Prayut would prevail in the vote.And Thanathorn Jung Rung Rengkit, the last minute choice of the Palang of the Pheu Thai-led camp probably received more votes than he might have expected. Yes. It's quite like a marathon, Khun Thep Chai, because actually election has finished from 24th of March. But up until today, tonight, that we know who is going to be Prime Minister and which will be...The incumbent Prime Minister, General Prayut Chan-o-cha, will take the post again. Yeah. So the vote came after more than 10 hours of heated debate, and during which General Prayut was a subject of ridicule, of criticisms, of attacks by those from the Pheu Thai-led camp. And despite all these attacks, I mean, it looks like most MPs and senators had their mind made up long before the final vote. Yes.It would be interesting what the international community will have feedback
over the counting, over the vote for the prime minister. And the next official job internationally would be the host that Thailand is chair of ASEAN Summit on 22nd and 23rd of June, which will be coming quite soon. Okay, now with the vote for the prime minister behind them, all the parties that are allies in the new coalition government will have another challenging job awaiting them. That's how to make sure that the coalition they are forming will be effective and will be long-lasting. Yes. So it means the next move, we will have to see the forming of coalition, the cabinet post, ministerial post, who will take what decision, what position, and what ministry. So the next 1 week will be dominated by reports about horse trading among all these potential coalition partners. In fact, the Palang Pachara Party has been courting all these potential allies, including Phum Chai Thai, Democrat Party, Chat Thai Patana Party, and all these parties have agreed to be part of the coalition. And now we go live to Khun Thanathorn Chung Lung Longkit, who just lost in the vote against General Prayut. Yes. หลังจากเมื่อวานตอนเย็นก็เป็นที่แน่ชัดแล้วว่าผลการเลือกนายกรัฐมนตรีคนต่อไปของประเทศไทยในวันนี้จะเป็นอย่างไรแต่ผมอยากจะเรียนพ่อแม่พี่น้องประชาชนอย่างนี้ว่าพวกเราพรรคการเมืองที่ต่อต้านการสืบทอดอำนาจของคสช.ทั้ง7พรรคได้สู้จนถึงที่สุดได้สู้จนถึงวินาทีสุดท้ายได้สู้Thanathorn's still remains defiant as ever. He said, despite the loss in the vote, the Future Forward Party and its allies have fought to the last minute, and we continue to fight. He still maintains his anti-military stand.ว่าเป็นเพียงสมรภูมิหนึ่งในการเดินทางอันยาวไกลที่จะได้มาซึ่งประชาธิปไตยในประเทศไทย The election and is just part of the battle to win back democracy to the country and he believes that eventually victory will belong to the people and no one can defy the wind of changeประชาชนจะยังร่ำร้องหาความเป็นธรรม and the people will be continue to cry for change ในการหยุดยั้งประชาธิปไตยในการหยุดยั้งความก้าวหน้าของประเทศไทยในการทำลายเสียงของประชาชนพวกเขาต้องใช้ต้นทุนทางการเงินต้นทุนทางสังคมต้นทุน Those who were bent on destroying democracyhave invested heavily. But these investments would not last forever. Don't give up hope. Hope and time is still with us.เราจะยังชักชวนทุกท่านให้มารณรงค์อย่างแข็งขันร่วมกันต่อไปเราจะยังชักชวนทุกท่านให้มาสร้าง I'm inviting all of you to join hands to fight together ร่วมกันต่อไปแล้วประชาชนจะเห็นเองครับวันนี้ประชาชนได้เป็นสักขีพยานของการต่อสู้ทางการเมืองเพื่อประชาธิปไตยเพื่อความเป็นธรรมThe people have witnessed the fight for democracy, a fight which is the determined. สุดท้ายนี้ผมอยากจะขอบคุณครับผมอยากจะขอบคุณแกนนำพรรคการเมืองทั้ง7พรรคที่ส่งชื่อ So he wants to thank all the 7 parties that make up the alliances ผมขอขอบคุณ for their support สมาชิก
สภาผู้แทนราษฎรที่รักประชาธิปไตยทั้ง244คนที่กล่าวขานชื่อธนาธรจึงรุ่งเรืองกิจเป็นนายกรัฐมนตรี He thanks MPs who has called his name who showed love for democracy สวัสดีครับคุณผู้ชมครับต้อนรับคุณผู้ชมเข้าสู่รายการพิเศษศึกชิงนายกรัฐมนตรี That's all that Khun Thanathorn Chung Rungrungkit, leader of the Future Forward Party and one of the candidates for Prime Minister who has lost the battle. He said this is just one battle in the long marathon, long road to democracy. He said that today the result has shown that all of us have not worked hard enough. And we just have to work harder to go forward. And what happened in the parliament today, it shows what the new generation have to bear with in the future. And he asked for fellows to cooperate and be working together and try to create democracy for Thai society. That's all of his it's a note of defiance from Thanathorn, who has just lost to General Prayut. So what's next for him? Yes. Also opening up for Q&A session. Okay, that's a note of defiance from Thanathorn, who just lost to General Prayut in the vote for the next Prime Minister. So let's recap what happened today, Khun Natha. After 10 hours of debate, the parliament voted to elect the next prime minister. And the process took about 2 hours, Khun Natha, because it involved altogether 750 members of parliament. And the vote was conducted by roll call, so it took quite a nearly two hours. Yeah, almost 2 hours. Yes. And the final vote was General Prayut received altogether 498 votes against 244 to Khun Thanathorn. Yes, so it's as expected because General Prayut Kham or Palang Prasharat Kham has totally of MP members, probably about 252, and then they have probably all the support from senator of 250. So overall, they got 498 from the vote counting. And Khun Thanathorn Kham got 244 as expected. And it's quite clear that the senators, 250 of them voted in unison for General Prayut. And while all the MPs belonging to the Palang Pracharat-led camp also voted in General Prayut's favor. Yes. So that means that he is being assured of support from all these potential partners in the coalition that he will be leading. So that would be interesting to listen to what he has to say tomorrow, his sentiment, his feedback after knowing the official counting of this voting for Prime Minister. Okay. All right. And that's everything. That's it. That's all for tonight. Yes. It's been a long day. Yes. So it's the end of our battle as well to keep you posted with the vote counting, the debate in the parliament. And that's all for tonight. Okay. Thank you for watching and good night. Good night. Thank you. สวัสดีครับ